Hi friends, hello. It has been quite a long time since we met. Okay. By the way, in this video we are going to see some kind of vocabulary related to rain. వర్షానికి సంబంధించిన పదాలు మనం తెలుసుకోబోతున్నాం అన్నమాట. ఓకే, వర్షం, జడివాన, ఓకే, పెద్ద వర్షం, తుంపర ఇలాంటి పదాలు వింటూ ఉంటాం కదా. సరే, ఇలాంటి వాటిని ఇంగ్లీష్లో ఎలా చెప్పాలి అనేది ఈ వీడియోలో చూడబోతున్నాం అనమాట. సరే, ఫస్ట్ పదం ఏంటి? వర్షం. వర్షం ఇంగ్లీష్లో ఏమంటాం? రైన్ అంటాం. అలాగే వర్షం కురవడాన్ని కూడా రైన్ అనే అంటాం. చూడండి, రైన్ ఎప్పుడు అన్కౌంటబుల్. సో అందుకని రైన్ ముందు ఏ కానీ యాన్ కానీ రాదు అన్నమాట. అలాగే వర్షాకాలం ఏమంటాం? వర్షాకాలం వర్ష ఋతువు అనే సందర్భంలో మాత్రమే ద రైన్స్ అంటాం. ద రైన్స్ అంటాం. అంటే ఏంటి? వర్షాకాలం లేదా వర్ష ఋతువు. వర్షాకాలం వర్ష ఋతువు అనే అర్థంలోనే ద రైన్స్ అంటాం. అంతే తప్ప మిగతాల్లో వర్షాన్ని కానీ వర్షం పడడాన్ని కానీ రైన్ అనే అంటాం అనమాట. ఓకే, వర్షం పడుతుంది అని చెప్పాలంటే ఎలా చెప్తాం? ఇప్పుడు వర్షం పడుతూ ఉంది అని చెప్పాలి. ఎలా చెప్తాం? అప్పుడు ఇట్తో స్టార్ట్ చేస్తాం. ఇట్తో స్టార్ట్ చేసి ఇట్ ఈస్ రైనింగ్. ఇట్ ఈస్ రైనింగ్ నౌ. ఇప్పుడు వర్షం పడుతూ ఉంది. ఓకే, రాత్రి వర్షం పడ్డది అని చెప్పాలి. అంటే పడ్డది, రాత్రి పడ్డది, పాస్ట్. ఎలా చెప్తాం దాన్ని? అప్పుడు ఇట్ రైన్డ్. ఇట్ రైన్డ్ లాస్ట్ నైట్. ఇట్ రైన్డ్ లాస్ట్ నైట్. రాత్రి వర్షం పడ్డది అని చెప్తున్నాం. ఓకే, మామూలుగా అయితే ఇప్పుడు సింపుల్ ప్రెజెంట్లో చెప్పాలి అంటే ఇట్ రైన్స్ అంతే. ఇట్ రైన్స్ సబ్జెక్ట్ వెర్బ్ కదా. సో సబ్జెక్ట్ ఇట్ రూపంలో ఉంది కాబట్టి వెర్బ్కి ఎస్ చేర్చాం. ఇట్ రైన్స్, ఇటు అప్పుడు వర్షం పడుతుంది. రైన్కి ఎస్, వెర్బ్కి ఎస్ చేర్చాం అనమాట. అర్థమైంది కదా. సో వర్షం పడుతుంది అని చెప్పడానికి ఇలా చెప్తాను అనమాట. అంతేగాని రైన్ ఈజ్ కమింగ్, రైన్ ఈజ్ ఫాలింగ్ సరి అయిన ఇంగ్లీష్ కాదు. వర్షం పడుతుంది అని చెప్పాలంటే ఇట్ ఈస్ రైనింగ్, ఇట్ రైన్డ్ లేదా ఇట్ రైన్స్ ఇలా మాత్రమే చెప్తాం అనమాట. అర్థమైంది కదా. సరే, నెక్స్ట్ పెద్ద వర్షం అని చెప్పాలంటే ఎలా చెప్తాం? ఇట్ ఈస్ రైనింగ్ హెవీ. ఓకే, ఇట్ ఈస్ రైనింగ్ హెవీ. ఇట్ ఈస్ రైనింగ్ హెవీ, దట్స్ ఇట్. ఓకే, నెక్స్ట్ పెద్ద వర్షానికి ఆపోజిట్ ఏంటి? చిన్న తుంపర. పెద్ద వర్షం అయితే ఇట్ ఈస్ రైనింగ్ హెవీ అంటాం. ఓకే, మరి చిన్న తుంపర, చిన్న జల్లు అని చెప్పాలంటే ఎలా చెప్తాం? ఇట్ ఈస్ డ్రిజిలింగ్. అంటే డ్రిజిల్, డ్రిజిల్ అంటాం అన్నమాట. డ్రిజిల్ అంటే తుంపర. సో ఇప్పుడు చిన్న తుంపర పడుతూ ఉందని చెప్పాలి. ఎలా చెప్తాం? అప్పుడు కూడా ఇట్తోనే స్టార్ట్ చేస్తాం అన్నమాట. ఇట్స్ డ్రిజిలింగ్. ఇట్స్ డ్రిజిలింగ్ అంటాం. ఇట్ ఈస్ డ్రిజిలింగ్ నౌ. ఇప్పుడు చిన్న తుంపర పడుతూ ఉంది. తుంపర పడుతూ ఉందని చెప్తాను అనమాట. ఓకే, నెక్స్ట్ కుండపోత వర్షం అని చెప్పాలి. కుండపోత వర్షం ఎలా చెప్తాం? ఇట్ ఈస్ రైనింగ్ క్యాట్స్ అండ్ డాగ్స్. ఇట్ ఈస్ రైనింగ్ క్యాట్స్ అండ్ డాగ్స్. అంటే కుండపోత వర్షం అని ఇడియమాటిక్గా చెప్తున్నాం. ఇట్ ఈస్ రైనింగ్ హెవీ అంటే పెద్ద వర్షం అని అర్థమవుతుంది. కానీ కుండపోత వర్షం అని ఇడియమాటిక్గా చెప్పాలి అంటే ఇట్ ఈస్ రైనింగ్ క్యాట్స్ అండ్ డాగ్స్. ఇది ఇడియం. క్యాట్స్ అండ్ డాగ్స్ అనేది ఇడియం అన్నమాట. ఓకే, కుండపోత వర్షాన్ని ఇట్స్ రైనింగ్ క్యాట్స్ అండ్ డాగ్స్ అంటాం. అలాగే జడివానని ఏమంటాం? జడివాన అంటే అప్పటికప్పుడే ఒకేసారి కుమ్మరిచ్చినట్టుగా పడుతుంది. దాన్ని ఏమంటాం? జడివానని ఇంగ్లీష్లో క్లౌడ్ బర్స్ట్ అంటాం. క్లౌడ్ బర్స్ట్ అంటాం జడివానని. ఆకాశం మేఘావృతం అయింది అని చెప్పాలి ఇంగ్లీష్లో. ఎలా చెప్తాం? అప్పుడు ద స్కై ఈజ్ క్లౌడీ. ద స్కై ఈజ్ క్లౌడీ అని చెప్తాం ఇంగ్లీష్లో. నెక్స్ట్ జలుబు చేయడం. జలుబు చేయడాన్ని ఇంగ్లీష్లో ఏమంటాం? వర్షంలో తడిస్తే జలుబు చేస్తుంది కదా, ఆ జలుబుని ఏమంటాం? క్యాచ్ ఏ కోల్డ్. క్యాచ్ ఏ కోల్డ్ అంటాం జలుబు చేయటాన్ని. ఓకే, డోంట్ గెట్ వెట్, తడవకు. డోంట్ గెట్ వెట్ ఇన్ ద రైన్.
యూ మే క్యాచ్ కోల్డ్, వర్షంలో తడవకు జలుబు చేయొచ్చు. యూ మే క్యాచ్ కోల్డ్, వర్షం తడిస్తే జలుబు చేయొచ్చు అని చెప్తాను అనమాట. నెక్స్ట్ వర్షంలో తడవడాన్ని ఏమంటాం? మామూలుగా అయితే సింపుల్గా అందరికి అర్థమయ్యేలాగా మనకు వినిపించేది గెట్ వెట్ అంటాం. ఓకే, డోంట్ గెట్ వెట్ ఇన్ ద రెయిన్, వర్షంలో తడవకు అని చెప్తాం. అలా కాకుండా దీన్ని ఇంకోలా చెప్పాలంటే వర్షంలో తడవడాన్ని గెట్ డ్రెంచ్డ్, గెట్ డ్రెంచ్డ్ లేదా బీ డ్రెంచ్డ్. గెట్ తర్వాత పీపీఎఫ్, బీ తర్వాత పీపీఎఫ్ ఇలా. ఓకే, గెట్ ప్రజెంట్లో ఉందని తెలుస్తుంది కదా, మరి దీన్ని పాస్ట్లో చెప్పాలంటే గెట్ కాస్త గాట్ అవుతుంది. అంతేగాని డ్రెంచ్డ్ ఎప్పుడు మారదు, డ్రెంచ్డ్ అలాగే ఉంటుంది. గెట్ డ్రెంచ్డ్ లేదా బీ డ్రెంచ్డ్. బీ డ్రెంచ్డ్ అంటే ఏంటి, ఇక్కడ అర్థం ఏంటి? యామ్, ఈజ్, ఆర్, బీ ఫార్మ్స్ గుర్తున్నాయి కదా. యామ్, ఈజ్, ఆర్ ప్లస్ డ్రెంచ్డ్. ఓకే, బీ ఫార్మ్ ప్లస్ డ్రెంచ్డ్ లేదా గెట్ ప్లస్ డ్రెంచ్డ్, వర్షంలో తడవడాన్ని. ఐ గాట్ డ్రెంచ్డ్ ఇన్ ద రైన్, నేను వర్షంలో తడిచాను. ఓకే, నెక్స్ట్ ఐ యామ్ డ్రెంచ్డ్, నేను వర్షంలో తడిచాను. ఐ గాట్ డ్రెంచ్డ్ ఆర్ ఐ యామ్ డ్రెంచ్డ్. ఇలా ఇంకొక రకంగా వర్షంలో తడవడాన్ని చెప్పొచ్చు అనమాట. అర్థమైంది కదా. సో నెక్స్ట్ బట్టలు తడిచి నీళ్ళు కరగడం. మనం తడిచిపోయినప్పుడు ఏం చేస్తున్నాం, బట్టలు కారుతూ ఉంటాయి కదా. సరే, ఆ ఎక్స్ప్రెషన్ ఇంగ్లీష్లో ఎలా చెప్పాలి? డ్రిప్ క్లోత్స్, డ్రిప్ క్లోత్స్, బట్టలు నీళ్ళు కారుతున్నాయి. ఓకే, యువర్ క్లోత్స్ ఆర్ డ్రిప్పింగ్, యువర్ క్లోత్స్ ఆర్ డ్రిప్పింగ్. అంటే మీ బట్టలు తడిచిపోయి ఉన్నాయి, అవి బొట్లుగా కారుతూ ఉన్నాయి, మీ బట్టలు నీళ్ళు కారుతూ ఉన్నాయి. ఓకే, నెక్స్ట్ బలమైన గాలులు వీస్తూ ఉంటాయి కదా, దాన్ని ఎలా చెప్పాలి? బ్లో ద వైండ్ అంటాం. గాలి వీచడాన్ని బ్లో ద వైండ్ అంటాం. బ్లో ద వైండ్, గాలులు వీచాయి, బ్లూ ద వైండ్ లేదా ద వైండ్స్ బ్లూ, వైండ్స్ బ్లూ, గాలులు వీచాయి, బలమైన గాలులు వీస్తున్నాయి అని చెప్పాలి. ద వైండ్ ఈస్ బ్లోయింగ్ స్ట్రాంగ్లీ, బలమైన గాలులు వీస్తున్నాయి అని చెప్పాలంటే ద వైండ్ ఈజ్ బ్లోయింగ్ స్ట్రాంగ్లీ. గాలి వీచడాన్ని బ్లో ద వైండ్ అంటాం అనమాట. ఓకే, నెక్స్ట్ ఏంటి? నీటిలో నడవడాన్ని వాక్ అంటాం, పరిగెత్తడాన్ని రన్ అంటాం. మరి నీటిలో నడవడం ఏమిటి? నీటిలో నడవడం డిఫరెంట్ కదా, ఫ్రీగా నడవలేం, కాస్త ఇబ్బందిగా నడుస్తూ ఉంటాం, అంటే కాళ్ళు ఈడ్చుకుంటూ నడుస్తాం కదా. సో అలాంటి నడకని మనం ఏమంటాం? వెయిడ్ అంటాం. వెయిడ్, ప్రొనౌన్సియేషన్ వెయిడ్ అని పలుకుతాం అనమాట. వెయిడ్. ఓకే, ఐఎమ్ వెయిడింగ్ ఇన్ ద రెయిన్, ఐఎమ్ వెయిడింగ్ ఆన్ ద రోడ్ మీద కాళ్ళు ఈడ్చుకుంటూ నడుస్తున్నాను, మీన్స్ ఇన్ ద వాటర్. ఐఎమ్ వెయిటింగ్ ఇన్ ద వాటర్లో కాళ్ళు ఈడ్చుకుంటూ నడుస్తున్నాను అంటే భారంగా నడుస్తున్నాను అని దాని అర్థం. నెక్స్ట్ భారీ వర్ష సూచన. ఈ సూచన దీన్ని ఏమంటాం? ఫోర్కాస్ట్ అంటాం. ఫోర్కాస్ట్ అంటే జరగబోయేదాన్ని ముందుగానే ఊహించి చెప్పడం అనమాట. సరే, ఫోర్కాస్ట్ మరి సెంటెన్స్లో ఎలా చెప్పాలి? హెవీ రెయిన్ ఈజ్ ఫోర్కాస్ట్ టుమారో. హెవీ రెయిన్ ఈజ్ ఫోర్కాస్ట్ టుమారో. భారీ వర్ష సూచన, రేపు భారీ వర్ష సూచన ఉంది అని చెప్పాలంటే హెవీ రెయిన్ ఈజ్ ఫోర్కాస్ట్ టుమారో. అర్థమైంది కదా. సో ఇవి నేను మీకు మీనింగ్స్ వాటి మీద చిన్న ఎగ్జాంపుల్స్ చెప్పాను. మళ్ళీ వీటి మీద ఒక కన్వర్జేషన్ కనుక చేసామనుకోండి, ఈ పదాలు మనకు బాగా గుర్తుంటాయి. ఓకే, పదం యొక్క మీనింగ్ తెలుసుకోవడం వేరు, ఒక సెంటెన్స్ తెలుసుకోవడం వేరు, ఆ సెంటెన్స్ని కన్వర్జేషన్లో ప్రాక్టీస్ చేయడం వేరు అనమాట. అది ముఖ్యం, కన్వర్జేషన్లో ప్రాక్టీస్ చేయడం అనేది చాలా ముఖ్యం. అప్పుడు మాత్రమే మనం మాట్లాడే ఎబిలిటీ వస్తుంది అనమాట. సో నెక్స్ట్ వీడియోలో దీని మీద మీకోసం ఒక కన్వర్జేషన్ ప్రిపేర్ చేసుకొని వస్తాను. ఓకే, అంటిల్ దెన్ బాయ్.